আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা ইখানো বরাক কণ্ঠ অফিসো, বরাক কণ্ঠর স্টুডিওত আমরা সব জমা অইছি। আমরার এখন আনন্দময় মুহূর্ত, যান পরিচয় আমি দিয়ার, তান নাম অইলো কারি জিয়াউল বাহার। তান বাড়ি অইলো করিমগঞ্জ জেলার আচলকান্দি পোস্ট অফিস, তান গাঁও অইলো সোনাতুলা। সোনাতুলা হাফিজি মাদ্রাসার মধ্যে তান পড়া আরম্ভ অইছে। তাইন হিফজ অখানো পড়িছইন হজরত মাওলানা হাফিজ মঈনুদ্দিন সাব, তান উস্তাদ, যেইন প্রাথমিক আরবি আলিফ বা থাকি লইয়া হিফজ মোকাম্মল তানে পড়াইছইন। এরপরে তাইন কারিয়ানা পড়িছইন জামিয়া ইসলামিয়া হানিফিয়া দেউবাড়ি মাদ্রাসা। ইখানোর প্রধান কারি, কারি নজরুল ইসলাম সাব রহমানি, তান অতি প্রিয় ছাত্র এই আমরার আজকের অতিথি কারি জিয়াউল বাহার সাব। তো এরপরে তাইন আলিমানা বর্তমানে পড়িতরা। বর্তমানে খুব খুশকিসমতির কথা অইলো যে অল ইন্ডিয়া কোরআন কম্পিটিশন অইছে, যেটা ইকরা হামদ নাত সংগঠন, যেটা ইরান এমবাসির লগে অ্যাসোসিয়েট অইয়া দিল্লি লোধি রোডর মধ্যে ইটা অর্গানাইজ করছে। একটা বড় প্রোগ্রাম অইছে, যেখানো প্রায় 7000-র অধিক শুরাকা অকলে ইনো পার্টিসিপেট করছইন। তার মধ্যে কয়েকটা রাউন্ড অইছে, কিন্তু সব রাউন্ডর লাস্ট ফাইনাল রাউন্ডো গিয়া আমরার করিমগঞ্জর গৌরব, আসাম উত্তর পূর্বাঞ্চলর গৌরব কারি জিয়াউল বাহার সাব, তাইন ফার্স্ট পজিশন লাভ করছইন। তানে ইখানো নগদ সাম্মানিক হিসাবে অর্থ দেওয়া অইছে, তানে মেডেল দেওয়া অইছে, আরও অন্যান্য উপহার সামগ্রী, এবং সবচেয়ে বড় কথা অইলো ইখানোর অর্গানাইজিং কমিটিয়ে তানে সম্মানার্থে উমরার মধ্যে আল্লাহ তাবারক ওয়া তাআলার ঘরর জিয়ারত, নবী আলাইহিস সালামর রওজা জিয়ারতর মধ্যে তানে পাঠাইবা নেক্সট ইয়ত, ইটা তান সম্মান হিসাবে। তো আমরা সবর গৌরব, খাস করি করিমগঞ্জর মানষর গৌরব, তানে বিভিন্ন দিকে সংবর্ধনা দেওয়ার। আমরা আজকে বরাক কণ্ঠ পরিবারর পক্ষ থাকিও তানে সংবর্ধনা দেওয়ার লাগি আমরা আজকে অফিসো দাওয়াত দিছি, তাইন আইছইন। সর্বপ্রথম আমরার বরাক কণ্ঠর ডাইরেক্টর জনাব খয়রুল এনাম সাব, তাইন আমরার কারি জিয়াউল বাহার ভাইরে বরণ করবা উত্তরীয় দিয়া। মাশাআল্লাহ। তো মহতরম হাজিরিন, আপনারা সবে কারি জিয়াউল বাহার ভাইরেও আগে চিনরা, আর বরাক কণ্ঠ তো চিনরা, একটা বর্তমানে পুরা ভারতবর্ষর মধ্যে তথা আন্তর্জাতিক স্তরো একটা আলোচিত একটা সামাজিক সংগঠন, যারা সমাজ সংস্কারর লাগি বিভিন্নভাবে কাজ করের। আমি ডাইরেক্টর খয়রুল এনাম ভাইরে অনুরোধ করমু, তাইন কিছু কইবা। আসসালামু আলাইকুম। অল ইন্ডিয়া কোরআন প্রতিযোগিতাত প্রথম স্থান লাভ করছইন ই হাফিজ সাবে। তো আজকে তাইন আমরার ইখানো আইছইন, মানে আমরার খুশকিসমত। আমি আছলাম আরেক হাফিজ সাবরে দেখাত গেছলাম, যখন শুনছি হাফিজ সাব আইছইন, আমি খুব তাড়াহুড়া করি ইখানো আইছি। আজকে এত বেশি আনন্দ লাগের, খুশি লাগের। কারণ অইলো, যেইন অল ইন্ডিয়ার কোরআন প্রতিযোগিতাত প্রথম স্থান লাভ করছইন, তাইন আমরার বরাক কণ্ঠ অফিসো। কইন চাইন, বরাক কণ্ঠ আজকে কত বড় একটা খুশির দিন, খুশির দিন নায়? আর আমরা খুব বেশি আনন্দিত যে আজকে তাইন আমরার ইখানো আইছইন, আর তান যেন কদম রাখছইন আমরার ইখানো, নিশ্চয় এর থাকি আমরা অনেক লাভবান অইমু, ইটা একদম 100% শিওর। কারণ বেশক উনি আল্লাহর এক খাস বন্দা। আর আমি অনুরোধ করমু কারি সাবরে, আমরা সারা যখন আজকে ইনো উপস্থিত অইছি, যে তিলাওয়াত তান আস্তা বিশ্বে শুনছইন, আস্তা অল ইন্ডিয়ার মানষে শুনছইন, আমরা অউ তিলাওয়াত আমরা এখন সরাসরি তার মুখ থাকি শুনার লাগি অনুরোধ করমু, যদি তাইন আমরার সামনে একটু তিলাওয়াত করইন, আমরা খুব খুশি অইমু। আমরা অনুরোধ করি, আপনে একটু যদি তিলাওয়াত করইন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الإنسان ما غرك بربك الكريم. الذي خلقك فسواك فعدلك في أي أي صورة ما شاء ركبك. মাশাআল্লাহ। كلا بل تكذبون بالدين وإن عليكم لحافظين. আল্লাহু আকবার। يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة. মাশাআল্লাহ। في أي صورة ما شاء ركبك. كلا بل تكذبون بالدين وإن عليكم لحافظين كراما كاتبين يعلمون ما تفعلون. মাশাআল্লাহ। إن الأبرار لفي نعيم. وإن الفجار لفي جحيم. إن الأبرار لفي نعيم وإن الفجار لفي جحيم يصلونها يوم الدين. وما هم عنها بغائبين. صدق الله العظيم. মাশাআল্লাহ, মাশাআল্লাহ। জাযাকাল্লাহ, জাযাকাল্লাহ। হাইয়াকাল্লাহ। আজকে আমরার বরাক কণ্ঠ অফিসো আইয়া আপনার মূল্যবান সময় দেওয়ার লাগিয়া বরাক কণ্ঠ পরিবারর পক্ষ থাকি আপনারে অশেষ ধন্যবাদ জানাইয়ার। আর খাস করি আমরার লাগি দোয়া করবা। আমরা কারি সাবর তিলাওয়াত হুনছি, আলহামদুলিল্লাহ। আল্লায় কারি সাবর তিলাওয়াতো আরও বেশি বরকত দেউক্কা। খুব আমরা শুনিয়া ভালা লাগছে এবং ভালা তো লাগবো, যেহেতু কারি sub all ইন্ডিয়ার মধ্যে ফার্স্ট অইছইন। তো আমরার বরাক কণ্ঠ পরিবারর পক্ষ থাকি কারি সাবরে গিফট হিসাবে একটা পাঞ্জাবির কাপড় দেওয়া অইতো, যেটা আমরার বরাক কণ্ঠ পরিবারর অন্যতম সদস্য জাবির ভাইয়ে তুলিয়া দিবা। আর লগে আমরার ডাইরেক্টর সাব সহ সব থাকবা। ধরো, সারা ধরো। ধরো। আর আজকে আমরার ইখানো আরো আমরার সোশ্যাল সার্ভিস ফাউন্ডেশনর ভাই অকল আইছইন। তান তানর একটা প্রোগ্রামর লাগি বড় খুশি অইছি এই মুহূর্তে তাইন তাইন শরিক অওয়ায়। ধন্যবাদ জানাই।